హరే కృష్ణ. భక్తులందరికీ ఈరోజు 7వ రోజు ఇస్కాన్ మంగళూరు వారి 18 రోజుల గీతా క్లాస్లో 7వ అధ్యాయానికి అందరికీ కూడా స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ ఈరోజు జ్ఞాన విజ్ఞాన యోగము 7వ అధ్యాయము. జ్ఞాన విజ్ఞాన యోగం. హరే కృష్ణ మాతాజీ, ఈరోజు 8th చాప్టర్ కదా. హరే కృష్ణ మాతాజీ. అండ్ మాతాజీ ఈరోజు 1 సెకండ్ మాతాజీ, 7th చాప్టర్ కదా ఈరోజు. సిక్స్త్ చాప్టర్ క్విజ్ పోస్ట్ చేశామా మాతాజీ? చేశారు మాతాజీ. ఓకే. ఓకే, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयम् असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु. భగవంతుడు శ్రీకృష్ణుడు ఈ విధంగా పలుకుతూ ఈ అధ్యాయాన్ని ప్రారంభించారు. పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యానయోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో ఒకసారి నేను వివరిస్తాను, విను. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషత యజ్ఞాత్వా నేహ భూయో అన్యజ్ఞాతవ్యమవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి కూడా సంపూర్ణంగా చెప్తాను.
దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకొనని ఏమీ కూడా ఉండదు. సో జ్ఞాన విజ్ఞానములతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని కూడా నీకు పూర్తిగా చెప్తాను. ఇంక ఇవన్నీ తెలుసుకున్న తర్వాత ఇంకా తెలుసుకోవాల్సింది ఏమీ కూడా లేదు. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వత. ఎన్నో వేల మంది మనుష్యులలో ఏ ఒక్కడో యోగ సిద్ధి కోసం ప్రయత్నిస్తారు. అలా మనుష్యాణం సహస్రేషు, వేల కొద్ది మనుష్యులలో ఎవరో ఒకళ్ళు యోగ సిద్ధత్వం కోసం ప్రయత్నిస్తారు. యతతామపి సిద్ధానాం, అలా సిద్ధత్వం కోసం ప్రయత్నించే వాళ్ళలో కూడా కశ్చినాం వేత్తి తత్వత, మనం తెలుసుకున్న వాళ్ళు చాలా ఎక్కడో ఒకళ్ళు ఉంటారు. ఇక్కడ ఉదాహరణకు ఒక పరుగు పందెం ఉంటే ఎంతోమంది వస్తారు ట్రై చేయటానికి. వాళ్ళల్లో ఒక 10 మందో 20 మందో సెలెక్ట్ అవుతారు పోటీలో పాల్గొనటానికి. ఆ 20 మందిలో కూడా మళ్ళీ ఒక్కళ్ళే గెలుస్తారు. సో అదే విధంగా ఎంతోమంది ఈ యోగ సిద్ధి కోసం ప్రయత్నం చేస్తూ ఉంటారు. కానీ వాళ్ళల్లో కొంతమందే, ఎంతోమంది మనుషులు ఉంటారు, వాళ్ళల్లో కొంతమందే అసలు యోగ సిద్ధి కోసం ప్రయత్నం చేసేదే కొంతమంది. ఆ కొంతమందిలో కూడా ఆ పరిపూర్ణత సంపాదించే వాళ్ళు ఎవరో ఒక్కళ్ళే ఉంటారు. భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకార ఇతియం మే భిన్నా ప్రకృతిర్ అష్టధా. సో భూమి, నీరు, అగ్ని, గాలి, ఆకాశము అన్నీ కూడా మనస్సు, బుద్ధి ఇవన్నీ కలిపి, మరియు అహంకారము ఇవన్నీ కూడా భగవంతుని యొక్క మాయాశక్తి చే విభజింపబడింది. అంటే ఇవన్నీ కూడా భగవంతుని యొక్క వివిధ శక్తులేను. ఈ పంచభూతాలు ఏమిటి, మనలో ఉన్నటువంటి మొత్తం, అంటే మన సూక్ష్మ శరీరమేమో పంచభూతాలు, స్థూల శరీరమేమో పంచభూతాలు, కంటికి కనపడే శరీరము. సూక్ష్మ శరీరమైనటువంటి మనస్సు, బుద్ధి, అహంకారం ఇవన్నీ కూడా సూక్ష్మ శరీరాలు, కనిపించవు కాబట్టి. సో ఇవన్నీ కూడా నా యొక్క మాయాశక్తియే, భగవంతుడి యొక్క మాయాశక్తి. ఈ మనకు ఇచ్చినటువంటి ఈ భౌతిక దేహం ఏమిటి, మన సూక్ష్మదేహము అన్నీ కూడా. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. ఓ అర్జున, ఇప్పుడు చెప్పింది అపర ప్రకృతి. అయితే అది ఏది, ఈ భూమి, నీరు ఇవన్నీ కూడా అపర ప్రకృతి. జీవరూపమై ఈ జగత్తునంతటినీ ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే కూడా మేలైనదని తెలుసుకో. సో మనందరము ఒక భగవంతుని శక్తియే. అలాగే ఈ జగత్తునంతా కూడా ఉన్నటువంటి భగవంతుని యొక్క శక్తి ఇంకా కూడా మేలైనదని తెలుసుకో. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగత ప్రభవా ప్రళయస్తథా. నా ఈ రెండు ప్రకృతుల నుంచి సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. సో ఇది ముందు చెప్పింది అపర ప్రకృతి. ఆ తర్వాత భగవంతుని యొక్క ఈ జగత్తునంతటిని ధరిస్తున్న మరొక ప్రకృతి. ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు కూడా జనిస్తున్నాయన్న విషయాన్ని తెలుసుకో. అంటే జీవరాశులు మిగిలినవన్నీ కూడా. అందువల్ల సర్వ జగత్తు ఆవిర్భవించటానికి, అంతం కావటానికి నేనే కారణమని తెలుసుకో. అంటే ఇక్కడ మనకు వివరంగా ఇంకా విషయాలను వివరిస్తున్నారన్నమాట. ఏమని అంటే
భగవంతుడు మనల్ని అందరినీ సృష్టిస్తున్నారు, ఈ ప్రకృతినంతా సృష్టిస్తున్నారు అన్నది మనకి తెలుసు. కాకపోతే ఇక్కడ మన మొట్టమొదట చదివే వాళ్లకు ఇంకా వివరం అర్థం అవటానికి ముందుగా జీవరాశుల సృష్టి అపర ప్రకృతి అని, ఏది పాంచభౌతికమైన ఈ దేహము, ఆ తర్వాత మన సూక్ష్మ శరీరము, ఇవన్నీ భగవంతుడి అపర ప్రకృతి. ఆ తర్వాత ఈ మిగతా ప్రపంచమంతా కూడా మనకు కంటికి కనిపించే ఈ భౌతిక ప్రపంచమంతా కూడా ఆయన కనిపించేది కనిపించని ఆ మిగిలినటువంటి ఆ గోళాలన్నిట్లో కూడా విశ్వమంతా వ్యాపించి ఉన్నారు. అది కూడా భగవంతుడే. ఆ రెండు ప్రకృతులు నుంచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించటానికి, అంతం కావటానికి కూడా నేనే కారణం అన్నది నువ్వు గ్రహించవలసినది అని ఈ శ్లోకంలో కూడా మనకు వివరంగా చెప్తున్నారు. మత్తా పరతరం నాన్యత్ కించిదస్తి ధనంజయ, మయి సర్వం ఇదం ప్రోతం సూత్రే మణిగణ ఇవ. ఓ ధనంజయ, సో ఇంతకంటే నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్లయితే ఈ సమస్త జగత్తు నా పైననే నిలిపినట్లుగా ఈ సమస్త జగత్తు కూడా నా పైననే ఆధారపడి ఉన్నది. అంటే ఈ ముత్యాల హారం ఉన్నది, అయితే ఈ హారం లోపల దారం లేకపోతే ముత్యాలన్నీ కూడా చెల్లాచెదురుగా ఎలా అయితే వెళ్ళిపోతాయో, అలాగే భగవంతుడు అనేటటువంటి ఈ ఆధారం లేకపోతే ఈ సమస్త జగత్తు కూడా లేదు అనే ఉదాహరణ ఇక్కడ ఈ శ్లోకంలోనే చెప్తున్నారు. ముత్యాలును హారంగా దారం ఎలా అయితే కలిపి నిలుపుతుందో అలా ఆ భగవంతుడు ఈ ప్రపంచాన్ని, ఉదాహరణ గోళాలు అన్నిటినీ, ఈ విశ్వాన్ని, సమస్త జగత్తు భగవంతుని మీద ఆధారపడి ఉంది. ముత్యాలు ఏ విధంగా అయితే దారం మీద ఆధారపడి ఉన్నాయో అలా ఈ జగత్తంతా, విశ్వమంతా భగవంతుని మీద ఆధారపడి ఉన్నది. కాబట్టి ఇంతకంటే గొప్ప సత్యం మత్తా పరతరం నాణ్యత్ కించిదస్తి ధనంజయ, ఇంతకంటే ఈ భగవంతుని యొక్క పరతత్వం కంటే నాణ్యమైనది ఇంకేది కూడా లేదు ధనంజయ అని చెప్తున్నారు. సో ఇక్కడ ఇది చదివేటప్పుడు భగవంతుడు నేనే నేనే అని అంటున్నారు అన్నది కాదు మనం గమనించవలసింది. అది చెప్పకపోతే మనకు ఎలా తెలుస్తుంది? ఇప్పుడంటే మనం ఎప్పటి నుంచో మన పెద్దవాళ్ళు కొంతవరకు చెప్పారు కాబట్టి మనకి కొంతవరకు తెలిసింది. కానీ ఆ భగవద్గీత చెప్పేటప్పుడు ఇది విషయము అని వివరంగా చెప్పటంలో అర్థం ఏమిటి అంటే, అందరికీ అర్థం అవ్వాలి అన్నది అక్కడ ఉన్న విషయాన్ని వివరంగా చెప్పటం జరుగుతోంది. అంతేకాని ఇదేదో మనము అన్నీ భగవంతుడు నేనే అన్నీ అన్నట్లుగా చెప్పుకుంటున్నారు అనేటటువంటి ఉద్దేశ్యంతో మనం చదవకూడదు. మనం భక్తిభావంతో చదవాలి. కానీ ఇలా చివర్లో మళ్ళీ మనం చూస్తాం కూడా ఇది భగవద్గీతలో. అందుకని అటువంటి భావంతో మనము ఈ భగవద్గీతను అలా అర్థం చేసుకోకూడదు. మనం ఉన్న విషయాన్ని వివరించకపోతే మనకు తెలియదు. కాబట్టి ఉన్నది ఉన్నట్లుగా భగవంతుడు ఇక్కడ వివరించటం జరుగుతోంది. ఇది నిజం కాబట్టి. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవా సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. సో కుంతిపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని అయి ఉన్నాను. రసోహం అప్సు కౌంతేయ అంటే నీటిలో ఉన్నటువంటి రసం అంటే రుచిని కుంతిపుత్రుడా. ప్రభాస్మి శశి సూర్యయో, సో శశి సూర్యచంద్రులలో ఉన్నటువంటి వెలుగును, కాంతిని. ప్రణవ సర్వవేదేషు, వేదాలన్నిట్లో ఉన్నటువంటి ప్రణవనాదం, ఓంకారనాదాన్ని నేనే. శబ్దకే పౌరుషం ఋషు, సో ఈ ఆకాశంలో ఉన్నటువంటి శబ్దాన్ని, ఆకాశంలో ఏమీ ఉండదు, శబ్ద తరంగాలు తప్ప అని చెప్పుకున్నాం, సౌండ్ వేవ్స్ తప్ప, అవి నేనే. పౌరుషం ఋషు,
ఈ నరులలో మనుషులందరిలో కూడా ఉండేటటువంటి ఈ సామర్థ్యం అనేది నేనే. అందుకని మనకి నీటిలో రుచి అంటున్నారు. మనం రోజు తాగే ఈ నీరు తాగుతున్నప్పుడు భగవంతుణ్ణి మనం తలుచుకుంటూ ఉండొచ్చు ఈ శ్లోకం ప్రకారం. ఎందులో ఏది అనేది ఇంకా ముందు ముందు వివరంగా 10వ అధ్యాయంలో, తర్వాత అధ్యాయాల్లో కూడా ఇంకా కొన్ని చూస్తాము. ఇక్కడ కొన్ని ఇచ్చారు, చూద్దాము ఈ అధ్యాయంలోని శ్లోకాలలో. జలములో రుచి, సూర్యచంద్రులలో వెలుగు, వైదిక మంత్రాలలో ఓంకారము, ఆకాశంలో ఉన్న శబ్దము, మానవునిలోని సామర్థ్యము, భూమిలో సువాసన, అగ్నిలో వేడి, జీవులలో జీవనం, లైఫ్ అన్నమాట. లైఫ్ ఫోర్స్ ఇన్ ఆల్ ఆఫ్ అస్, అదియే మన యొక్క జీవనమే భగవంతుడు. తపస్సులలో తపస్సు, సమస్త ఆస్తిక్యములలో ఆది బీజము, బుద్ధిశాలులలో బుద్ధి, శక్తిమంతులలో శక్తి, బలవంతులలో బలము, ధర్మసూత్రాలకు విరుద్ధంగా లేని మైథునం. ఇలాంటి అన్నిట్లో ఉన్నటువంటి, అందరిలో ఉన్నటువంటి శక్తి భగవంతుడే. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. జీవుల యొక్క సత్వగుణము, రజోగుణము, రాజస సత్వ తామసాశ్చ అంటే వాళ్ళ యొక్క సత్వగుణము, రజోగుణము, తమోగుణమునకు చెందిన భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకో. వాటిల్లో నేను లేను, నేను మాత్రం అంటే దాని అర్థం ఏమిటి అంటే ఆ త్రిగుణాలన్నిటి వల్లలే అందరిలోనూ త్రిగుణాల వల్ల ప్రతి ఒక్కళ్ళు కూడా ప్రభావితులై వాళ్ళల్లో వాళ్ళు ఏ రకంగా ప్రవర్తించినా మనందరం మన యొక్క గుణాన్ని బట్టి ప్రవర్తిస్తాము. కానీ భగవంతుడు మాత్రం ఈ అన్ని గుణాలకు అతీతుడు. భగవంతుడు సృష్టించినప్పటికీ వాటిని ఆయన గుణాలకు అతీతుడు. త్రిభిర్గుణమై మయై భావై త్రిభిర్గుణమయైర్భావైః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. సత్వగుణం, రజోగుణం, తమోగుణం అనే ఈ 3 గుణాల ద్వారా మోహితులైన మొత్తం ప్రపంచం ఆ గుణములకు అతీతుడను, నశింపులేని వాడును అయిన నన్ను తెలుసుకోలేకుండా ఉన్నది. అంటే మనందరం కూడా ఈ గుణాలకు ప్రభావితులమై అసలు ఆ గుణం ఎవరైతే ఆ గుణాలన్నిటికీ అతీతుడైన నాశనం లేనటువంటి ఈ భగవంతుణ్ణి గుర్తించలేకుండా ఉన్నాము. ఎందుకు అంటే మనందరం కూడా ఈ గుణాలకు ప్రభావితులమై, ఈ గుణాల వల్ల మోహితులమై భగవంతుడిని కూడా మనందరం తెలుసుకోలేకుండా ఉన్నాము. దైవీ హ్యేషా గుణమయీ మమ మాయా దురత్యయ మామేవ యే ప్రపద్యంతే మాయామేతాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈ నా దైవమాయను దాటటం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు. సో ఈ ప్రకృతి త్రిగుణ స్వరూపమైన ఎవరు? ఈ సత్వరజ తమో గుణాలన్నీ కూడా ఈ ప్రకృతిలో ఉన్నటువంటిది. ఈ త్రిగుణ స్వరూపం అన్నమాట ఈ ప్రకృతి మొత్తం కూడా ఈ గుణాలు ఆవహించి ఉన్నాయి. సో ఈ త్రిగుణ స్వరూపమైనటువంటి ఈ ప్రకృతి భగవంతుని యొక్క మాయ, ఇది దైవమాయ మాయ. ఇది దాటటం అందరం కూడా దీనికి ప్రభావితులం అవుతున్నాము. దీనిని ప్రభావితులం అవ్వకుండా దాటటం అంత సులభం కాదు. అయితే భగవంతుణ్ణి ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు అని ఇక్కడ ఈ చిత్రంలో గరుడ
వాహనం మీద శ్రీ మహావిష్ణువు రావటం, దుఃఖాలయం దుఃఖసాగరం అయినటువంటి ఈ భౌతిక ప్రకృతి, ఇందులో మనము మునిగిపోకుండా మనలను రక్షించటానికి భగవంతుడు మనం ఆయనను ఆశ్రయిస్తే, ఇక్కడ 2 చేతులు ఎత్తటం అంటే దాని అర్థం భగవంతుడికి కంప్లీట్గా శరణాగతి అవ్వటము. అందుకే హరే కృష్ణ అన్నప్పుడు కూడా 2 చేతులు ఎత్తటం కూడా చూస్తూ ఉంటాము కొంతమంది భక్తులు. సో అలా భగవంతునికి మనం ఎవరైతే అలా ఆయన శరణాగతిలో ఆశ్రయిస్తారో వాళ్ళను సులభంగా వాళ్ళు దాటటానికి అవకాశం ఉంటుంది. ఆయనను మనల్ని ఈ భవసాగర బంధాల నుంచి మనల్ని రక్షిస్తారు అని మనకు ఇక్కడ ఈ చిత్రంలో చూస్తున్నాము. నమాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమా మాయయాపహృతజ్ఞానా ఆసురం భావమాశ్రిత. పాపాత్ములు, మూఢులు, మానవాధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు నన్ను పొందలేరు. సో ఎలాంటి వాళ్ళు భగవంతుడిని పొందలేరు అన్నది ఇక్కడ చెప్తున్నారు. మాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమ మాయయాపహృత జ్ఞాన అంటే మాయలో పడిపోయి వివేకాన్ని జ్ఞానాన్ని కోల్పోయిన వాళ్ళు, ఆసురం భావం అంటే రాక్షస భావాలు ఉన్నవాళ్ళు, తర్వాత దుష్కృతి పాపాత్ములు, మూఢులు, తర్వాత నరాధములు, వీళ్ళంతా కూడా నన్ను పొందలేరు. ఇక్కడ ఉదాహరణగా మనకు కొంతమందిని అలా చూపిస్తున్నారు చిత్రంలో. సో శరణాగతి కోరని వాళ్ళు ఎవరు భగవంతుణ్ణి? ఎటువంటి వాళ్ళు శరణాగతి కోరరు అంటే అతి మూర్ఖులు, నరాధములు, మానవులలో అధములు, మాయాపహృత జ్ఞాన మాయా ప్రభావం వలన వాళ్ళు జ్ఞానము నశించినటువంటి వాళ్ళు, ఆసురం రాక్షస గుణాలు ఉన్నవాళ్ళు, రాక్షస భావాలు ఉన్నవాళ్ళు. చతుర్విధ భజంతే మాం 16వ శ్లోకం ఇది. చతుర్విధ భజంతే మాం జనా సుకృతిన్ అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. ఇవన్నీ కూడా ముఖ్య శ్లోకాలే. ఇది ఇందులో ఏం చెప్తున్నారంటే, భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాళ్ళు 4 రకాలైనటువంటి వాళ్ళు నన్ను ఆశ్రయిస్తారు. ఎవరు ఈ 4 రకాలైనటువంటి వాళ్ళు అంటే, ఆపదలో ఉన్నవాళ్ళు ఆర్తో జిజ్ఞాసుర అర్థార్థి. ఆర్తులు అంటే ఎవరైతే ఆపదలో ఉంటారో వాళ్ళు, జిజ్ఞాస ఎవరికైతే కుతూహలం, భగవంతుని తెలుసుకోవాలనే కుతూహలం ఉంటుందో వాళ్ళు, ఆర్థి అంటే సంపద కోసం ఎవరైతే ప్రార్థిస్తారో వాళ్ళు, జ్ఞానీచ జ్ఞానులు జ్ఞానం కోసం ప్రార్థించే వాళ్ళు, వాళ్ళంతా జ్ఞానం ఉన్నవాళ్ళు. వీళ్ళు 4 కూడా నన్ను తెలుసుకోవటానికి కోరుకుంటారు. ఆపదలో ఉన్నవాళ్ళు, ఆత్మతత్వం తెలుసుకునేవాళ్ళు, తెలుసుకోవాలని జిజ్ఞాస ఉన్నవాళ్ళు, సిరి సంపదలు కోరేవాళ్ళు, అర్థార్థులు వీళ్ళు, సిరి సంపదలు కోరేవాళ్ళు, మరియు ఆత్మజ్ఞానం కలిగిన వాళ్ళు అంటే జ్ఞానులు. ఈ 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ చేయటం ప్రారంభిస్తారు. వీళ్ళు చతుర్విధ, ఈ 4 రకాలు భజంతే మాం నన్ను భక్తితో సేవిస్తారు. సో ఆర్తులు ఒక ఫస్ట్ కేటగిరీ. ఆర్తులు అంటే బాధితులు, ఎవరైతే బాధలో ఉన్నారో. ఉదాహరణకు గజేంద్ర మోక్షం, గజేంద్రుడు దుఃఖంలో ఆ ముసలి నోట్లో కాలు ఎంతో దీర్ఘకాలం ఉన్న తర్వాత ఆయన భగవంతుణ్ణి ప్రార్థిస్తే ఆయన విమోచనుడు అయ్యాడు, మోక్షం వచ్చింది. ద్రౌపది వస్త్రాపరణం సమయంలో శ్రీకృష్ణుని ప్రార్థిస్తే ఆయన వచ్చి ఆవిడని రక్షించటం జరిగింది. ఇక్కడ సుఖదేవ మహాముని ఆయన బయటకు రాను అని
వకులాదేవి మదరు వాళ్ళు ఎన్ని రోజులున్న ఆయన బయటకు రాకపోతే వాళ్ళు ప్రార్థిస్తే భగవంతుడు వచ్చి సుఖదేవ మహామునికి ఈ ప్రపంచంలో మాయలో నేను పడతాను అని నాకు రావటం ఇష్టం లేదు అని ఆయన అంటే నువ్వు ఆ మాయలో పడకుండా నేను చూస్తానని భగవంతుడు హామీ ఇచ్చిన తర్వాత ఆయన జన్మించడం జరిగింది. సో వాళ్ళు అలా ఆ ఆర్తిలో పిలవటం జరిగింది. వీళ్ళు జ్ఞాన సముపార్జిత అన్వేషకులు. ఎవరు జ్ఞానం కావాలని జ్ఞానం కోసం వెళ్ళేవాళ్ళు సుఖదేవ మహాముని. ఆయన భాగవతం చెప్తున్నారు. ఎవరు? పరీక్షిత్ మహారాజు. ఆయన జ్ఞానం కోసం సుఖదేవ మహామునిని భగవంతుడి యొక్క చరిత్రను తెలుసుకోవాలి, ఆ జ్ఞానాన్ని పొందాలి అని భాగవతాన్ని బోధించమని అడిగారు. అది ఉదాహరణగా చూపిస్తున్నారు జ్ఞాన సముపార్జిత అన్వేషకులు. ఆ తర్వాత అర్థార్థి అంటే మన సంపద కోసం కానీ రాజ్యం కోసం కానీ భగవంతుని ప్రార్థించడం. ధ్రువ మహారాజు ఆయన చిన్నప్పుడు వచ్చి ప్రార్థించింది రీజన్, మొదలుపెట్టిన కారణమైతే రాజ్యం కోసము. సవతి తల్లి తండ్రి పంపించి నీకు రాదు రాజ్యం అని చెప్పినప్పుడు ఆ బాధతో ఆయన తపస్సు చేయటం ప్రారంభించినప్పటికీ విష్ణుమూర్తి 6 నెలల్లో ఆయన తీవ్ర తపస్సుకి ప్రత్యక్షమైన తర్వాత భగవంతుడి మీద ఉన్నటువంటి ఆయనకు కలిగిన ఈ భక్తితో ఆనందపారవశ్యంతో ఆయన నాకు వేరే ఏమీ అక్కర్లేదు నారాయణ భగవంతుడా నువ్వు కనిపించావు నాకు అంతే చాలు అని ఆయన అప్పుడు అనటం జరిగింది. కానీ ప్రారంభం దాంతో కాబట్టి ఉదాహరణగా చూపిస్తున్నారు. సంపద రాజ్యం కోసం ఇంకొక ఉదాహరణ ఏది? సుగ్రీవుడు ఆయన శ్రీరామచంద్రుడి దగ్గర శరణు వేడటం. ఆ తర్వాత అలా ఆయన భక్తితో రాముడికి సేవ చేసి ఆయన రాజ్యం కోసం అన్నట్లుగా వచ్చాయి భగవంతుడి దగ్గరికి రావటం జరిగింది. తర్వాత జిజ్ఞాసులు అంటే తెలుసుకోవాలి భగవంతుడి గురించి అని నైమిషారణ్యంలో ఉన్నటువంటి ఈ ఋషులందరూ భగవంతుడి గురించి వాళ్ళు తెలుసుకోవటానికి ఈ భాగవతం ఇవన్నీ చదువుకోవటం ఇక్కడ చూపిస్తున్నారు. ఉదాహరణలు ఈ 4 రకాల భక్తులు. ఆర్తో జిజ్ఞాసురు అర్థార్థి జ్ఞానీచ భరతర్షభ. సో ఆర్తులు, జిజ్ఞాస ఉన్నవాళ్ళు, అర్థార్థి సంపద కోసం, తర్వాత జ్ఞానులు. ఈ 4 రకాల వాళ్ళు నన్ను పూజించే వాళ్ళలో ఈ 4 రకాలు. వీరిలో జ్ఞానులు ఉత్తమమైన వారు. వీళ్ళందరిలో కూడా జ్ఞానులు ఎక్కువ ఉత్తమమైన వాళ్ళు. ఈ 4 వాళ్ళు ఎందుకు నిజంగా జ్ఞానం కోసం భగవంతుణ్ణి తెలుసుకుంటానికి ప్రయత్నిస్తారు. తేషాం జ్ఞాని నిత్యాయుక్త ఏకభక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థ మహంసా చ మమ ప్రియ. ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియ. ఈ 4 నిత్యము భక్తితో భగవంతుణ్ణి భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. సో ఈ 4 కూడా ఎవరైతే భక్తితో, మిగిలిన వాళ్ళు కొన్ని కారణాలతో కష్టాల్లో లేదంటే ఏదో సంపద కోసము అందరూ వస్తారు. అయితే వాళ్ళల్లో కూడా ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు కూడా అతను ఎంతో ప్రియమైన వాడు. ప్రియో హి జ్ఞానినోత్యర్థ మహంసచ మమ ప్రియ. సో ఆ జ్ఞానికి నేను ప్రియుడును, నాకు కూడా ఆ జ్ఞాని ప్రియుడు. ఉదారా సర్వ ఏవైతే జ్ఞానిత్వాత్మైవ మే మతం ఆస్థితః సహి యుక్తాత్మా మామేవానుత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్ళే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువల్లనంటే అతడు నన్నే పరమగతిగా భావించి సేవిస్తాడు. వీళ్ళందరూ కూడా గొప్పవాళ్లే. కాకపోతే ఎందుకు జ్ఞాని అని అంటున్నాను అనంటే
ఎందుకంటే అతను నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువల్లనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. అటువంటి జ్ఞానులు భగవంతుడి యొక్క ఆయన ఆత్మస్వరూపులే అని భగవంతుని యొక్క అభిప్రాయం. శుద్ధ భక్తులు చాలా అరుదు. ఇలా ఇక్కడ మనకు ఈ చిత్రంలో భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు అని చెప్తున్నారు. సో మనకు ఇక్కడ భగవంతుణ్ణి భక్తితో ఉండేవాళ్ళు ఉదాహరణగా ఇక్కడ చూపిస్తున్నారు. ఈ మనం హరినామస్మరణ నిరంతరము చేసుకునేవాళ్ళు భక్తితో. ఆ తర్వాత ఇక్కడ ఈ జ్ఞాని నాకు ఈ జ్ఞానులను చూపిస్తున్నారు. వాళ్ళు నాకు వాళ్ళే నా యొక్క ఆత్మ అని నా అభిప్రాయము అని చెప్తున్నారు. ఇక్కడ బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. ఇది కూడా ముఖ్య శ్లోకమే. బహూనాం జన్మనాం అంతే అంటే ఎన్నో జన్మల తరువాత జ్ఞానవాన్ మాం ప్రపద్యతే. జ్ఞానం ఉన్న ఈ జ్ఞానము చివరకు జగత్ సర్వము ఏ జ్ఞానం వస్తుంది వాళ్ళకంటే వాసుదేవ సర్వమితి అంటే వాసుదేవమయం ఈ జగత్తంతా కూడా అనే జ్ఞానంతో వాళ్ళు భగవంతుణ్ణి శరణు వేడతారు, ఆశ్రయిస్తారు. సమహాత్మ సుదుర్లభ. అలాంటి మహాత్ములు చాలా దుర్లభం కనపడటం, సుదుర్లభ చాలా అరుదు అని చెప్తున్నారు. ఎటువంటి మహాత్ములంటే ఎన్నో జన్మల తరువాత, బహునాం జన్మనాం అంతే అంటే ఎన్నో జన్మల తరువాత వాసుదేవ సర్వమితి ఈ భగవంతుడు ఈ జగత్తంతా కూడా వాసుదేవమయం అని ఏ జ్ఞానులైతే జ్ఞానవాన్ మాం ప్రపద్యతే ఏ జ్ఞానులైతే నన్ను శరణు వేడుతారో నన్ను ఆశ్రయిస్తారో వాళ్ళు ఆశ్రయిస్తారు. అలాంటి మహానుభావులు చాలా అరుదు. అనేక జన్మలలో ఆచరించిన పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరకు జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు. సమహాత్మ సుదుర్లభ. సో అంటే అలాంటి మహానుభావులు చాలా అరుదు. సో ఎవరు ఆశ్రయిస్తారు భగవంతుని జ్ఞానంతో? ఎన్నో జన్మల పుణ్యకర్మల ఫలితంగా వచ్చినటువంటి ఆ జ్ఞానులు చివరికి జగత్తు సర్వము కూడా వాసుదేవమయం అని వాళ్ళకు ఆ జ్ఞానం కలిగి అప్పుడు భగవంతుణ్ణి ఆశ్రయిస్తారు. సో మనకు ఆ జ్ఞానం కలగటం కూడా ఒక పుణ్యమే. భగవంతుడే సర్వం అని మనకు ఆ నమ్మకం కలగటం. అందుకని అన్నిటికన్నా ముందు ఆ విశ్వాసం అనేది ముఖ్యం. తర్వాత 23వ శ్లోకం. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజోయాంతి మద్భక్తాయాంతి మామపి. అంటే అల్పబుద్ధులు అది శ్లోకము. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతల లోకాలకు వెళ్తారు, నా భక్తులు చివరకు నా అత్యున్నత లోకానికి చేరుకుంటారు. అంటే ఇక్కడ ఉదాహరణకు అంటే ఇక్కడ అర్థం ఏమిటి అంటే ఈ భౌతిక జగత్తులో చిక్కుకుని ఉన్న మనము ఈ మాయకు లోబడి ఈ భౌతిక ప్రపంచపు తాలూకు కోరికలనే కోరుతూ పూజిస్తూ ఉంటాము. ఉదాహరణకు మనకు సంపద అంటే ఉదాహరణకు ఏదైనా ఈ భౌతిక ప్రపంచ కోరికలు ఏమైతే ఉంటాయో
మనకు ఇది కావాలి అది కావాలి, వర్షం పడకపోతే వానదేవుడికి ప్రార్థిస్తాము వర్షాలు పడాలి అని. ఆ తర్వాత ఇంకేదో మన చిన్న చిన్న కోరికలు ఈ భౌతిక ప్రపంచంలో మన సంసార సంబంధించినవి కానీ ఏమైనా అలాంటివి ఫలించటానికి మనము దేవతలకు ప్రార్థిస్తే ఆ ఫలితాలు వస్తాయి. కానీ అవి తాత్కాలికమైనవి, అంటే ఎప్పటికీ మనకి ఉండేవి కాదు, వస్తూ పోతూ ఉంటాయి ఆ కోరికలు. కానీ ఏంటంటే మనము ఈ దేవతలను ఆరాధిస్తే దేవతల లోకానికి వెళ్తాము, కానీ భగవంతుని ధామానికి వెళ్ళాలి అంటే చివరకు అత్యున్నత లోకానికి చేరుకోవాలి అంటే నా భక్తులు చివరికి నా అత్యున్నత లోకానికి వస్తారు అని ఇక్కడ చెప్తున్నారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామబుద్ధయ పరం భావం అజానంతో మమావ్యయం అనుత్తమం. నన్ను సంపూర్ణంగా తెలివిలేని జనులు నేను భగవంతుడిని ఇంతకుముందు నిరాకారునిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందాను అని తలుస్తారు. వారి అల్పజ్ఞానం కారణంగా నా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది. అవ్యక్తం వ్యక్తిమాపన్నం అన్యం తే మాం అబుద్ధయ. సో వాళ్లకు అర్థం కాక, నన్ను అర్థం చేసుకోలేక వాళ్ళు ఇంతకుముందు ఏదో నిరాకారుడిగా ఉండి ఇలా వచ్చాను అనుకుంటారు, ఇప్పుడు ఈ రూపాన్ని పొందానని. పరంభావం అజానంతో, సో భగవంతుని యొక్క ఉన్నత భావం వాళ్ళు అజానంతో తెలుసుకోలేక ఏమని మమ అవ్యయం అనుత్తమం, నేను అవ్యయుడను, నాశనం లేని వాడిని, మరియు మహోన్నతుడను, అనుత్తమం మహోన్నతుడను అని తెలుసుకోలేకుండా ఉన్నారు. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓ అర్జున, దేవాది దేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఒక్కొక్కడికి తెలియను. అంటే భగవంతుడికి అన్ని కాలాలు కూడా భగవంతుడికి తెలుసు అన్నది ఇక్కడ చెప్తున్నారు. భగవంతుడు ఉన్నారు, మనము అది అర్థం చేసుకోవటం కూడా ఒక నమ్మకం ఉండాలి. తర్వాత ఆ జ్ఞానం అనేది కూడా ఉన్నవాళ్ళు తెలుసుకుంటారు. భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ కూడా నాకు తెలుసు. ఏషాం త్వంతగతం పాపం, ఎవరు భక్తులు కాగలరు అంటే ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రత. సో ఈ పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు, వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన తే ద్వంద్వ మోహ నిర్ముక్త, మోహన్ నుంచి ద్వంద్వాల ఈ మోహన్ వలన కలిగేటటువంటి ఈ ద్వంద్వాల నుంచి విముక్తులైన వాళ్ళము భజంతే మాం దృఢవ్రత, వాళ్ళు నా సేవలో నిశ్చయంగా నిమగ్నులై ఉంటారు, వాళ్ళు నా భక్తిలో దృఢంగా నిమగ్నులై ఉంటారు, దృఢవ్రతులై ఉంటారు అని చెప్తున్నారు. సో ఈ ఎలాంటి వాళ్ళు అంటే పూర్వజన్మలోనూ అంటే ఇంతకు ముందు జన్మల్లో కూడా మనం భక్తులుగా ఉంటాము, ప్రస్తుత జన్మలో కూడా భక్తిగా వ్యవహరించిన వ్యక్తులు చివరకు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి అప్పుడు ఈ మోహం ద్వారా కలిగేటటువంటి మాయ ద్వారా కలిగే ద్వంద్వత్వం అంటే ఈ ప్రపంచంలో ఉన్నటువంటి ఈ సుఖ దుఃఖాలు ఇవన్నీ కూడా మనము
వాటి యొక్క మాయలో పడటం అన్నమాట. అవన్నీ మనం విముక్తులం అవ్వటం. సో ఈ మాయ వలన మనకు ఆ ద్వంద్వత్వం, ఈ ప్రకృతిలో మనము ఆ సుఖ దుఃఖాలు వీటన్నిటినీ కూడా మనం అనుభవిస్తూ ఉంటాము. వాటన్నిటి నుంచి బయట పడగలగటం అంటే అన్నీ ఒకే రకంగా చూడగలగటం. వాళ్ళు ద్వంద్వత్వాల నుంచి విముక్తి పొందిన వాళ్ళు. సుఖ దుఃఖాలను అన్నీ మనం ముందు ముందు చూస్తాము. స్థితప్రజ్ఞుల యొక్క లక్షణాలు మనం క్లుప్తంగా 2వ అధ్యాయంలో చూసాము, మళ్ళీ కూడా చూస్తాము. సో ఇలా ఈ మాయ యొక్క ద్వంద్వత్వం నుంచి ఎవరు విడుదలవుతారు అంటే ఇలా పూర్వజన్మల్లోనూ తర్వాత ప్రస్తుత జన్మలో కూడా భక్తులు వారి యొక్క పాపాలు నిర్మూలించబడతాయి. వాళ్ళు ఎలాంటి వాళ్ళంటే అలా నిర్మూలించబడి నా సేవలో వాళ్ళు నా దృఢవ్రతులై ఉంటారు. భజంతే మాం అంటే నన్ను భజిస్తూ అని. ఇక్కడ మనకు వీళ్ళు ఉదాహరణగా చూపిస్తున్నారు. నగర సంకీర్తన అంటే నగరం చుట్టూ తిరుగుతూ భగవంతుడి యొక్క కీర్తనలు ఆలాపించటం. సాధిభూతాధిదైవం మాం సాధియజ్ఞం చ యే విదు ప్రయాణకాలేపి చ మాం ప్రయాణకాలేపి చ మాం తే విదుర్యుక్తచేతస. దేవాదిదేవుడనైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతులకు అధిపతిగా తెలుసుకుని నా పూర్తి భావనలో ఉన్నవాళ్ళు మరణ సమయంలో నన్ను తెలుసుకుని ఉంటారు. సో సాధిభూతాది దైవం మాం, నేను సమస్త దేవాది దేవుడును, అన్ని సాధిభూతాలకు కూడా నేను దైవాన్ని అన్నది. సాధి యజ్ఞం చ ఏ విధు, అన్ని యజ్ఞాలకు పద్ధతులకు కూడా నేను అధిపతిని అని విధు తెలుసుకుని ప్రయాణకాలేపి చ మాం. సో అంటే చివర ప్రయాణకాలం అంటే మరణ సమయంలో మాం తే విదుర్యుక్త చేతస, ఎవరైతే వాళ్ళు మరణ సమయంలో కూడా నన్ను తెలుసుకుని ఉంటారు. సో ఎలాంటి వాళ్ళు అంటే మళ్ళీ ఒక్కసారి మరణ సమయంలో కూడా భగవంతుణ్ణి తెలుసుకుని ఉండేవాళ్ళు. దేవాది దేవుడునైన నన్ను సమస్త జగత్తుకు నేను సాధిభూతాది దైవం అని, తర్వాత సాధి యజ్ఞం చెయ్యే విధు, నేను అన్ని యజ్ఞాలకు అధిపతిని అని తెలుసుకున్న వాళ్ళు ప్రయాణ కాలంలో కూడా వాళ్ళు ఈ జ్ఞానంతో ఉంటారు. తే విదుర్యుక్త చేతస అని చెప్తున్నారు. పూర్తి మరణ సమయంలో కూడా ఆ పూర్తి భావనలో ఉంటారు. వాళ్ళు నన్ను తెలుసుకుని ఉన్నవాళ్ళు. ఉదాహరణకు మళ్ళీ ఇక్కడ భీష్మ పితామహుడు ఆయన ఆఖరి సమయంలో ఇలా భగవంతుని సమక్షంలో విష్ణు సహస్రనామ పఠనంతో ఆయన ప్రాణాలు వదలటం చూపిస్తున్నారు. ఆయనకు తెలుసు భగవంతుడు సాధిభూతాది దైవమని, సాధి యజ్ఞం చెయ్యే విధు అని. అందుకే ఆయన చివరి నిమిషంలో కూడా ఆయన ఆ భావంతోనే ఆయన భగవంతుణ్ణి చూస్తూ జపిస్తూ ప్రాణాలు వదిలారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మహాత్ములు భక్తితో శ్రీకృష్ణుని శరణు వేడతారు. పవిత్రాత్ములు తమ మనస్సులను ఇతర పూజా ధ్యేయముల వైపునకు మళ్ళించరు. అంటే భగవంతుని మీదే మనస్సు పెడతారు అని ఈ గీతలో మనం ఈ పాఠంలో నేర్చుకున్నాము. సో ఇంతటితో 8వ అధ్యాయం